AI 비서가 인간의 개입 없이 생필품을 구매하고 주인이 좋아하는 식재료를 주문합니다. 이런 상황에서 기업은 인간에게 물건을 판매한다고 해야 할까요? 아니면 기계에게 판매한다고 해야 할까요? 사람을 대신해 필요한 물건을 쇼핑하고 결제하는 기계 고객의 시대가 눈앞으로 다가왔습니다. 오늘은 비즈니스 세계의 획기적인 변화, 즉 기계 고객의 등장에 대해 알아보겠습니다. AI와 연결된 기기가 비즈니스 운영 방식과 서비스를 제공하는 대상을 어떻게 변화시키고 있는지 살펴보겠습니다. 기계 고객은 제품과 서비스를 자율적으로 협상, 지불, 구매할 수 있는 비인간적 경제 주체입니다. 가트너에 따르면 이들은 물리적 로봇뿐만 아니라 AI 보조, 커넥티드 카, 스마트 기기와 같은 디지털 엔티티도 포함합니다. 기계 고객은 3단계를 거쳐 진화합니다. 구속된 고객은 인간이 설정한 엄격한 매개 변수 내에서 작동하며 제한된 기능을 수행합니다. 스마트 온도 조절기가 배터리를 자동으로 주문하는 것을 생각해보세요. 적응형 고객은 최소한의 인간 감독이 필요하여 특정 결정을 독립적으로 내릴 수 있습니다. 예를 들어 로보 어드바이저가 설정된 알고리즘에 따라 투자 포트폴리오를 관리하는 것이 있습니다. 자율형 고객은 인간의 개입 없이 완전히 독립적으로 기능해 요구사항을 예측하고 충족합니다. 모든 가게 구매를 원활하게 관리하는 AI 보조원을 상상해보세요. 기계 고객의 증가는 사업 운영에 혁명을 일으키고 있습니다. 회사는 이러한 새로운 고객을 충족시키기 위해 마케팅 전략, 제품 디자인 및 판매 프로세스를 조정해야 합니다. 예를 들어 아마존의 대시 버턴즈는 기기가 필수품을 자동으로 재정렬할 수 있게 해주는 반면 금융 분야의 로보 어드바이저는 정교한 알고리즘으로 투자를 관리합니다. 실제 사례를 살펴보겠습니다. 아마존의 대시 버튼은 단 한 번의 클릭으로 일상용품을 간편하게 재주문할 수 있도록 해줍니다. 금융 분야에서 베터먼트와 웰스프론트 같은 로보 어드바이저는 AI 알고리즘을 사용하여 투자 포트폴리오를 관리합니다. 또한 스마트 냉장고와 같은 연결된 기기는 사용 패턴에 따라 자동으로 식료품을 주문할 수 있고 연결된 자동차는 운전자의 입력 없이 정비 일정을 잡을 수 있습니다. 기계 고객이 데이터와 알고리즘으로 운영되는 반면 공감은 성공적인 비즈니스 상호작용의 초석으로 남아있습니다. 루시아 에헤아 스페인 IE 경영대학원 부학장은 고객을 이해하고 공감하는 것이 신뢰와 충성도를 구축하는 데 중요하다고 강조합니다. 비즈니스에 있어 이는 인간의 감정에 부응하는 것뿐만 아니라 기계 고객이 데이터 기반 행동에 맞게 효율적이고 기능적인 상호작용을 받도록 하는 것을 의미합니다. AI와 기계가 일상적인 작업을 대신함에 따라 비판적 사고, 적응력, 감성 지능과 같은 인간의 능력이 점점 더 중요해지고 있습니다. IE 비즈니스 스쿨의 알베르토 레비는 인간이 창의성, 공감, 전략적 의사 결정과 같이 기계가 복제할 수 없는 기술을 개발하는 데 집중해야 한다고 강조합니다. 진화하는 직장에서 이러한 고유한 인간적 특성은 혁신과 협업을 주도할 것입니다. 한편 기계 고객 시대에 성공하려면 기업은 기술적 발전을 수용하는 동시에 인간 중심 전략을 강화해야 합니다. 여기에는 AI 및 사물 인터넷, 즉 IoT 인프라에 투자하고 기계 고객을 위한 맞춤형 제품과 서비스를 개발하고 중요한 인간 기술을 갖춘 인력을 육성하는 것이 포함됩니다. 기술과 인간의 독창성을 균형 있게 조절함으로써 기업은 경쟁력을 유지하고 지속 가능한 성장을 추진할 수 있습니다. 이처럼 기계 고객의 등장은 비즈니스 환경을 재편하고 있으며 기회와 과제를 모두 제공합니다. 이러한 변화를 이해하고 기술과 인간 중심 기술에 투자함으로써 기업은 이 새로운 시대를 성공적으로 헤쳐나갈 수 있습니다. 이 영상이 새로운 비즈니스 세계에 대한 통찰력을 제공한다고 생각되시면 구독과 좋아요를 눌러주시고 아래 댓글에 생각을 공유해보세요.